हाय गाइस दिस इज एके वन सेकंड वेलकम बैक टू द न्यू वीडियो। सो गाइस ये वीडियो इसी मन में पीआर अकाउंट लेते स्पिन अच्छे पीआर अकाउंट ओपन चेस अच्छे क्रिमिनल बंडल अच्छे स्पिन चयना। सो चुदा एम जो अलग वीडियो अच्छे लास्ट वरुक चूड़ना वीडियो चाल इंट्रेस्टिंग एफएफआईसी इंडियन चैंपियनशिप लीग वो कदा अद्ते मे बी डे आफ्टर टुमारो स्टार्ट हो सो दाने गुरी नैनते एक्सप्लेन चसा। सो चलो वीडियो स्टार्ट दाने क्या मुझे मैं चैनल को क्रोतवे प्लीज डू लाइक शेयर एंड सब्सक्राइब अगे फ्रेंड्स का शेयर चेयर मैं चैनल 10K सब्स रीचे मन के पक् गिवे उ। सो चलो वीडियो स्टार्ट बाई क्रिमिनल बंडल वी। सो चलो चूदा मर इंका स्पिन तिपा चुदा फस्ट ऊर नाइना तोबई नाइंटी इन तिपा ब्रो चूँ ब्रो पाप इन तिपा चूँ फस्ट 20 20 20 40 90 90 90 90 90 40 इन तिपा चूँ ब्रो इन डायमंड होल पे ने टापन इपड़े जस्ट। सो चलो चुदा स्पिन तिपदा फस्ट 90 तिपा रे। सो इंकोटते 90 तिपेद मरी डोंट रिमाइंड मी ओपी अरे यार 100 डायमंड्स अब्बा इंकोट तिपदा मल्ल 40 अच्छे तिपदा इपू अरे यार 90 तिपेसा मरी। सो चुदा अरे 40 तिपा इपड़े अरे इदेबा डायमंड क्रिमिनल रे इधर मावा 90 तिपि मल्ल 40 अच्छे तिपदा। सो चुदा जो यदि रे 40 तिपना अब्बा ओपी दिस इज कॉल्ड ओपी 40 तिपा 90 तिपि। सो मैं ट्रिक वर्कअट मरी। सो चुदा इंका ओपी वाबी अभी दिस इज कॉल्ड ट्रिक पीआर बॉट गड़ तिप रा 5K डायमंड्स होल पे। सो इतना पीआर चुप्त मट की इलागे डांस एंक 6K डायमंड्स दादापू 6K डायमंड्स होल पे मरी। सो इपड़ वे मैं मोता क्रिमिनल ग्रीन क्रिमिनल अच्छे। सो चुदा इंका 600 डायमंड्स उबी इंका एमेमें तीन अवी स्पिन फास्ट फास्टे। सो वीडियो लेंथ उबी अब कटेस्ता नैन। सो चुदा थॉमसन फेवरेट वीडियो तीयदब इंका एक्सपेमेंट तीर मैं चुदा इंका वस्तदा रादा ना लास्ट स्पिन के वस्त अभी अभी एम चपा अदे जो इधी स्कैम मरी मन दरको इपड़ 40 डायमंड्स अच्छे लेव मैं फास्ट फास्ट मन टापन वाँम आगे। सो पीआर के अच्छे काल फास्ट फास्ट 40 डायमंड्स टापे चयमंद मरी। सो इंका चुदा मरी वेट टापे चुस्को वाँम मरी फास्ट फास्ट उ। सो चलो मैं बॉटक का पैन स्क्रीन चूसक ग्रीन सो का काल्ला रिकॉर्ड से। सो बॉट दर मनी लेव मनमे मन दर रीडमेंट चेसा फास्ट फास्टे मैं इंक तिपेद इंका वे इंका का वस्तु काबटे इंका तिपेसा मनमे सक्सेसफुली एक्समेट को तिपेसा मरी। सो चुदा मनक इंका वे अट 700 डायमंड्स अयिपोयायि लॉल का बॉट गार्ड इपड़कोचि तिप्पले पीआर गार्ड ट्रिक चेप्पिना तिप्पलेदंटे इदंत बॉट गार्ड चूडंडि इंका। सो सक्सेसफुली ग्रीन क्रिमिनल वच्चिंदि। सो चलो फाइनली इंका इकड़ो इदे ग्रीन क्रिमिनल वेबी इंका अकाउंट लॉगआउट अकाउंट ओपन एफएफआईसी गुरी डीटेल्स चुपता। सो चलो ना फास्ट फास्ट मैं एफएफआईसी गुरी माटडा फस्ट आफ् आल एफएफआईसी अंत एफएफआईसी द्वारा एम एम एफएफआईसी अंत ఇంకా ఎలాంటి వాళ్ళు ఎలా జాయిన్ అవ్వాలి ఏం చేయాలి మాట్లాడేసుకుందాం ఫాస్ట్ ఫాస్ట్ గా। సో ఎఫ్ఎఫ్ఐసి వచ్చేసి ఫ్రీ ఫైర్ ఇండియన్ ఛాంపియన్షిప్ లీగ్ అన్నమాట। సో ఇది వచ్చేసి చూసుకున్నట్లయితే 23న అయితే స్టార్ట్ అవబోతుంది। సో ఇక్కడ వచ్చేసి మీరు రిజిస్టరింగ్ అనే ఆప్షన్ ఉంటది ఇక్కడ మీరు స్క్వాడ్ ని రిజిస్టర్ చేసుకోవాలి। ఇది ఓపెన్ చేయగానే మీకు ఇంటర్ఫేస్ అయితే ఇలా ఉంటది చూసుకున్నట్లయితే మీ అందరికీ తెలుసు నేను తెలియని వాళ్ళకి అయితే చెప్తున్నాను। సో ఓపెన్ చేసినట్లయితే ఇలా ఉంటది మీ స్క్వాడ్ నేమ్ వచ్చేసి ఇలాగా ఉంటది మీ గిల్డ్ ఏం మీ గిల్డ్ నేమ్ పెట్టాలనుకుంటారా మీ టీమ్ నేమ్ ఏంటి అది పెట్టాలి। ఇక్కడ వచ్చేసి మేమైతే ట్రిపుల్ సెన్ ఆఫీసర్ అని పెట్టాం। సో చూసుకున్నట్లయితే మేము ఇక్కడ 5 ప్లేయర్స్ అయితే ఉన్నాము ఇక్కడ ఫస్ట్ చూసుకున్నట్లయితే సిన్స్ పిఆర్ ఏకే 777 రాయ్ 777 మ్యాక్స్ ఫ్యూగో ఫ్యూగో కూడా వచ్చేసి ఫ్యూగో। సో ఫ్యూగో ఉన్నాడు। సో ఇది ఇక్కడ 5 మీకు మాక్సిమం 6 ప్లేయర్స్ అనుకుంటా నాకు కూడా తెలియదు సరిగ్గా క్లాస్ కోడ్ ప్లేయర్ కాబట్టి దీని మీద అంత ఫోకస్ అయితే ఉండదు।
సో మీరు ఎవరైనా ఇన్విటేషన్ పెట్టాలనుకుంటే అక్కడ పెడతా, అంటే మీ స్క్వాడ్ గురించి చెప్తున్నాను, మీరు ఎవరైనా ఇన్విటేషన్ ఉంటే అక్కడ యాక్సెప్ట్ అయితే చేసుకోండి. సో స్టార్ట్ గేమ్ కొడుతున్నా, దిస్ మోడ్ ఈజ్ నాట్ ఓపెన్ ఎట్ అంట. సో చూద్దాం దీని రూల్స్ ఏంటంటే, నాకైతే పిఆర్ చెప్పాడు, నేను అది చెప్తున్నాను. ఆ స్టేజ్ ఎఫ్ఎఫ్ఐసి 23 ఆగస్ట్ అంట, 23 ఆగస్ట్ అయితే స్టార్ట్ అవబోతుంది తెలిసి. సో దీనికి వచ్చేసి మ్యాచ్కి పర్ మ్యాచ్ వచ్చేసి 15 కిల్స్ ప్లస్ బూయా ఉండాలన్నమాట, మీరు కానీ క్వాలిఫై అవ్వాలనుకుంటే మటుకు. సో బూయా మస్ట్ అండ్ షుడ్ అనమాట, బూయా ప్లస్ కిల్స్ మస్ట్ అండ్ షుడ్ అనమాట. సో ఎవరైతే ఇంట్రెస్టెడ్గా ఉన్నారో ఫుల్ మ్యాప్ ఆడాలని, అలాగైతే మ్యాక్సిమం గన్ స్కిన్స్ తీసేసి అయితే ఆడండి, మేము కూడా అలాగే ఆడుతున్నాం. సో ఇక్కడ ఇంపార్టెంట్ ఇన్ఫర్మేషన్ చూసుకున్నట్లయితే, ది మినిమం ర్యాంక్ రిజిస్ట్రేషన్ ఆఫ్ ఆల్ టీమ్ మెంబర్స్ మస్ట్ బి డైమండ్ 1 అనమాట. సో అండ్ లెవెల్ 40 అనమాట. సో మీ ర్యాంక్ వచ్చేసి డైమండ్ 1లో ఉండాలి, ఎలా కాదన్నా ప్లస్ ఉన్నా పర్లేదు, కానీ డైమండ్ మినిమం ర్యాంక్ వచ్చేసి డైమండ్ 1లో ఉండాలి, అలాగే మీ లెవెల్ 40+ అయితే ఉండాలి. సో ఇక్కడ చూసుకున్నట్లయితే, సో అన్న మీరు కానీ ఫుల్ మ్యాప్ మీద ఇంట్రెస్ట్ ఎక్కువ ఉంటే సో మీ అకౌంట్స్ అయితే ఎవరికి ఇవ్వకండి, మీరు ఓన్లీ మీ మొబైల్లోనే ఆడాలి, అది వేరే మొబైల్లో కూడా లాగిన్ అయితే అవ్వకూడదు ఇది ఆడేటప్పుడు అయితే. సో ఇది సో ఆల్ ప్లేయర్స్ మస్ట్ బి సిటిజన్స్ ఆఫ్ ఇండియా ఆర్ నేపాల్ అనమాట. సో ఇండియా నుంచి అన్నా అవ్వాలి లేకపోతే నేపాల్ నుంచి అన్నా అవ్వాలి అంతేగాని. సో ఇదన్నా నాకైతే కొంతమంది చెప్పారు ఏజ్ వచ్చేసి 16 ఉండాలి అని, 16+ ఉండాలని. సో మరి అది అయితే నాకు అంతగా తెలియదు, మరి చెప్పారు చెప్పడం అది చెప్తున్నాను మీకు, నాకు కూడా అంత ఇన్ఫర్మేషన్ అయితే తెలియదు ఈ ఫుల్ మ్యాప్స్ గురించి, టోర్నమెంట్స్ గురించి. సో నేను వచ్చి ఓన్లీ బెట్ మ్యాచ్ ఆడేవన్నప్పట్లో నాకు ఇంత ఇంట్రెస్ట్ అనేది ఉండేది కాదు. సో ఈ మధ్య వచ్చేసి మేమైతే ఇంట్రెస్ట్ పెడుతున్నాం అనమాట ఫుల్ మ్యాప్స్ మీద, క్లాస్ కూడా వదిలేసి. సో ఇదన్నా ఇవాళ వీడియో వచ్చి మీకు నచ్చింది అనుకుంటున్నాను, నచ్చితే కనుక లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. అన్న నేను ఈ స్పోర్ట్స్ ప్లేయర్ అవ్వాలని ఉంది నాకు, నేను నా సత్తా చూపించుకోవాలని ఉంది అనుకుంటే మటుకు దీంట్లో పక్క ట్రై చేయండి, మీ సత్తాని మీరు చూపించుకోండి, మీరు మంచి లైఫ్ అయితే ఉంటుంది ఇందులో కానీ సక్సెస్ అయితే మటుకు మీకు ఇంకా తిరుగు ఉండదు అనమాట. ఈ స్పోర్ట్స్ కంపెనీ వాళ్ళు అయితే మిమ్మల్ని కొనుక్కుంటారు, మీరు దాంట్లో జస్ట్ క్వాలిఫై అయిపోయినా చాలు, ఇంకా దాంట్లో ఇంకా మీరు క్వాలిఫై అయ్యి టాప్ 10 వచ్చినా చాలు, మీకు అయితే మంచి ఛాన్సెస్ అయితే దొరుకుతాయి మరి. సో అయితే ఇవాళ వీడియో వచ్చి నా ఇన్ఫర్మేషన్ మీకు నచ్చింది అనుకుంటున్నాను, నచ్చితే కనుక లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే మీ ఫ్రెండ్స్కి కాస్త షేర్ చేయండి ఎవరెవరికైతే ఫుల్ మ్యాప్ మీద ఇంట్రెస్ట్ ఉందో టోర్నమెంట్స్ మీద. సో ఇంకో మంచి ఓపీ వీడియో ముందుంటా, అంటిల్ దెన్ బై బై, లవ్ యూ ఆల్, టేక్ కేర్.